ఒక మెట్రో కంపార్ట్మెంట్లో లెట్సే 10 మంది ఉన్నారనుకోండి. అందులో 8 మంది ఫోన్లో ఉంటారు. ఒకళ్ళు జస్ట్ అటు ఇటు చూస్తూ ఉంటారు అండ్ ఇంకొకళ్ళు బుక్ చదువుతుంటారు. ఆ ఒక్కళ్ళని చూసి మోటివేట్ అయిపోయి నెక్స్ట్ డే నేను కూడా బుక్ తీసుకెళ్ళా. ఒక పారా చదవంగానే అనిపించింది, అరే నేను ఇంత నిమగ్నం అయిపోయి చదువుతున్నాను, నా స్టేషన్ పోయిందంటే పరిస్థితి ఏంటి అని. అయిపోయి బుక్ క్లోజ్ చేసేసా. కొంతమంది మెట్రో ఎక్కినట్టు ఉండదు, పిక్నిక్ వచ్చినట్టు చిప్స్, చాక్లెట్స్, జ్యూస్ ఇవన్నీ తీసుకొస్తారు. నాకు అసలు అవన్నీ తినాలి ఆర్ తాగాలనే ఇంట్రెస్టే ఉండదు, కానీ వాళ్ళని చూసి క్రేవింగ్స్ వచ్చి కొనుక్కుంటా. అలానే పెరిగాను 500 గ్రామ్స్. మెట్రోనే ఒక సాహసం అనుకుంటే ర్యాపిడో, ఊబర్ ఇంకొక సాహసం. అరే రైడ్ లేట్గా బుక్ అవుతుంది కదా అనేసి 1 స్టేషన్ ముందే బుక్ చేస్తే యువర్ డ్రైవర్ హ్యాస్ అరైవ్డ్ అని వెంటనే వచ్చేస్తుంది. పోనీ అలా అని స్టేషన్ దిగాక బుక్ చేస్తే 10 మినిట్స్ అవే, 11 మినిట్స్ అవే. మెట్రో వల్ల వన్ ఆఫ్ ద బిగ్గెస్ట్ బెనిఫిట్ ఏంటంటే ఆ పిల్లర్ నంబర్. భయ్ ఆ పిల్లర్ 1140 దగ్గర ఉన్నాను వచ్చేయండి అనొచ్చు. అదే ముందైతే నేను ఎక్కడున్నానో అని నా ఎక్స్ప్లెనేషన్ విని ఆ డ్రైవర్ రైడే క్యాన్సిల్ చేసేవాడు. పార్ట్ 3 కావాలంటే కమెంట్స్లో చెప్పేయండి. డే 34 ఖతం. సీ యు టుమారో.